สวัสดีพี่น้อง สิพามาคั่วข้าวคั่วเนาะ เพราะว่าข้าวคั่วข่อยหมด คั่วข้าวคั่วบ้านเฮาคั่วกินเองมันจั่งแซ่บ เฮาไปซื้ออยู่ตลาดมันบ่แซ่บ คั่วเองมันหอม กะปั่นไว้กิน เวลาเฮาสิลาบสิหยังสิใส่นั่นใส่นี่มันง่ายดี แล้วก็เลยคั่วข้าวคั่วไว้ เฮ็ดแบบบ้านเฮาเนาะพี่น้องเนาะ แบบว่าบ้านเฮาเขาก็คั่วกินเอง บางคนเพิ่นก็เฮ็ดง่ายๆ เพิ่นก็ซื้อเอา แต่ว่าคั่วกินเองกับซื้อเอานี่ คั่วกินเองแซ่บกว่าเด้อพี่น้อง หอมก็หอม เฮาคอยคั่วไปเรื่อยๆ จั่งซี้นะ คั่วไปมันหอมห่วยๆ เหลืองกรอบไปจั่งซี้นะ ก็เลยคั่ว คั่วเทื่อนึงข้อยก็คั่วส่ำนี่ล่ะ คั่วบ่หลายดอก จักกระปุกนึง พอได้เอาไว้กินเจ้าของ ยามอยากยามใดเฮาบ่ต้องมาคั่วทุกครั้งนะพี่น้อง เฮาก็เอามา โอ้ มื้อนี้สิลาบซี้นเด้ ว่าซั่น โอ้ ข้าวคั่วมีเรียบร้อยแล้ว บ่ต้องว่า โอ้ คั่วข้าวคั่วก่อน นู่นนี่นั่น บ่แม่น มันซ้า สมัยนี้มันสมัยง่ายๆ เนาะ สมัยตัดเฮ็ดง่ายๆ อยากกินยามใดก็มีเรียบร้อยจั่งซี้นะ ก็ง่าย ก็เฮ็ดไป ของข้อย นี่ เฮ็ดไปเลย คันมันบ่มี นะ 5-6 เดือนหรือพุ้นล่ะ ครึ่งปีพุ้นล่ะเนาะ จั่งได้เฮ็ดอีกเทื่อนึงพี่น้อง ถ้าเฮากินดู๋ เฮาก็ได้คั่วดู๋ 3 เดือนก็คั่วเทื่อนึง นั่นล่ะ ก็เลยมาคั่ว ก็เลยอยากมาถ่ายให้เบิ่งว่า อยู่เมืองนอกนี่ก็ได้คั่วข้าวคั่วหยังกินคือกัน เวลาเฮาไปซื้ออยู่ห้างน่ะ เฮาบ่ฮู้ว่าเพิ่นเฮ็ดมาไว้โดนปานใดนะพี่น้อง ยามเฮามากิน มาใส่กินน่ะมันบ่หอม ก็เคยซื้อมาแล้วมันบ่หอม อันนี้เฮาเฮ็ดเองมันหอมดี เฮาก็สิได้รู้ว่า เออ เฮาเฮ็ดได้จักเดือนหยังซี้นะ ก็เลย ข้อยก็คั่วแก๊สเนาะพี่น้องเนาะ คั่วแก๊สนี่ล่ะ ผ่อนแก๊สเอา มัน ถ้าเฮาเอาแฮงหลายมันก็อันนั้น ข้อยบ่ได้ใช้ไฟฟ้า ข้อยใช้แก๊ส ตอนนี้ก็ 7 โมงเช้าเนาะ ของวันที่ 29 บ่ เดือนพฤษภา เพราะว่าสิแม่นอยู่ บางเทื่อข้อยก็ลืมมื้อลืมเว็นเด้อพี่น้อง มันบ่ได้สนใจมื้อนะว่ามันสิเป็นวันที่เท่าใดจั่งซั้นจั่งซี้ ข้อยบ่ได้สนใจ แต่ว่าข้อยตื่นมาเฮ็ดนั่นเฮ็ดนี่ ข้อยก็มีความสุขแล้วนะ ข้อยก็เลยบ่ได้สนใจว่า ตั้งแต่มันค่ำเร็วเท่านั้นล่ะ เฮ็ดหยังบ่ทันได้อยู่ ตื่นมาตั้งแต่ตี 5 น่ะ ได้เวียกบ่ทันได้หลาย เฮ็ดนั่นเฮ็ดนี่ คราวเดียวก็ค่ำละ คิดสิเฮ็ดนั่นเฮ็ดนี่บ่ทันค่ะ เวลามันเร็วแฮง เดี๋ยวปล่อยมันจักหน่อยเนาะพี่น้องเนาะ ให้มันเบิร์นๆ ใหม่ๆ เนาะจักหน่อย น้ำชาข่อย น้ำชาใบหม่อนนะคะ กินน้ำไปนำ โอ้ย ข้อยก็ว่าข้อยสิบ่ได้เอาเห็ดออกหั่นดอก แต่ว่ามันออกไปแล้วก็ซ่างมันเถอะวะ น้ำใบหม่อนพี่น้อง เอามาต้ม เด็ดสดๆ นั่นล่ะมาต้ม แล้วก็ดื่มคือน้ำชาที่เฮาไปซื้อชาจีนชาหยัง บ่ต้องดอก ผู้ใดมีใบหม่อนเอามาโลด ต้มกินโลด อันนี้คือหยังนี่จ๊ะ ควันมันขึ้นพี่น้อง ควันมันขึ้นนะ ควันมันขึ้นลุยๆ ๆ เนาะว่า จักมันแจ้งหรือบ่แจ้งข้อยก็บ่ฮู้คือกัน แต่ว่าข้อยก็ถ่าย ใกล้สิได้แล้วพี่น้อง แต่ว่ามันบ่ทันสิได้ดอก เพราะว่ามันยังขาวอยู่ มันต้องเหลืองออกใหม่ๆ นะจักหน่อย แม่ก็บอกข้อยดอกว่า มันจั่งหอม ใส่นั่นใส่นี่กินจั่งหอม ผู้เฒ่าเพิ่นบอกเนาะ เฮ็ดนั่นเฮ็ดนี่เพิ่นฮู้ก่อนเฮานะ ก็เลยเฮ็ดตามแม่ แม่บอกเฮ็ดหยังก็เฮ็ด เพราะว่าเพิ่นฮู้ เพิ่นเกิดก่อนเฮา เพิ่นพาเฮาใหญ่ ก็ใหญ่ขึ้นมา ก็เลยได้คำพ่อแม่สอนมาทุกอย่างล่ะพี่น้อง ข้อย พ่อแม่ก็สอนข้อยมา จำตั๊ว พ่อแม่สอนหยังก็จำ เออ เฮ็ดจั่งซี้เด้อลูก มันดี เนี่ย ขั่วข้าวเฮาก็ขั่วกินเองทุกอย่าง แม่ข้อยเพิ่นบ่กินเด้ ซี้นหมูซี้นหยังเนี่ย มีแต่ลูกแต่เต้าที่กินหมดทุกอย่าง อีหยังที่ขวางหน้าเนาะพี่น้อง กินนั่นแหละ บางคนมักกินเนาะ กวาง กวาง หนังไก่สีเหลืองแล้วพี่น้อง ได้แล้ว ได้จักนาทีข้อยก็บ่ฮู้ เดี๋ยวข้อยสิได้เบิ่งก่อนเด้อ ว่ามันได้จักนาที เดี๋ยวข้อยสิเบิ่งก่อน โอ้ ตั้ง 8 นาทีแล้วเนาะพี่น้อง พอแล้วเด้นี่ สงสัยคลิปนี้สิไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ นี่ เบิ่งข้าวคั่วข้อยนี่ ขอบคุณหลายๆ ค่ะพี่น้อง ขอบคุณค่ะ ขอบคุณ ขอบคุณ